তো আমার মাথার চুলর কথা কইয়ার, মাথার চুল নবীয়ে হিকাইয়া দিয়া গেছইন, চুল কিলা কাটিতাম, সময় সংকীর্ণ, চুল কিলা কাটিতাম, তিন তরিকায় রাখা সুন্নত। আল্লার নবীর তরিকাত যদি থাকতা চাইন, তে তিনটা তরিকায় চুল রাখা সুন্নত। 1 নম্বরে মাথার চুল কসর করা, 2 নম্বরে কান্দি কাটা, 3 নম্বরে কামাইয়া ফালানি হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর সুন্নত। আল্লার নবী হিকাইয়া দিছইন চুল রাখো, 1 নম্বর সুন্নত। আল্লার নবীর সারা লাইফে চুল কামাইছইন তিনবার, একটা হজ করছইন আর দুইটা উমরা করছইন। অউ সময় মাথা হলক করছইন, মুহাল্লিকিনা রুউসাকুম ওয়া মুকাসসিরিনা লা তাখাফুন। মাথা কসর করিলে অইবো, কসর করতার মানে ছোট ছোট করি কাটা। আর কান্দি কাটা চুল, আল্লার নবীর মাথাত সারা লাইফ অলা লম্বা লম্বা চুল আছিল, কান্দি চুল আছিল আল্লার নবীর মাথাত। অউ তিনবার কামাইছইন আল্লার নবীয়ে, একটা হজ করছইন আর দুইটা উমরা করছইন, অউ তিনবার কামাইছইন আল্লার নবীয়ে চুল গেছাইন। আর সারা লাইফও মাথাত চুল আছিল, এরলাগি বড় সুন্নত অইলো রাখাখান। হকলে রাখবার ভাগ অয় না, রাখতা পারইন না। আল্লাহ তাআলায় যারে তৌফিক দিছে, হে রাখে। তো এই মাথা চুল 1 নম্বর সুন্নত। 2 নম্বরে নাকর ভিতরে আরো চুল কত গুছি আছে, আছে না নাই? নাকর ভিতরে আপনারার নাইনি চুল? আছে। ইগলান কিলা ফালাইতা? আল্লার নবী হিকাইয়া দিছইন কিলা ফালাইতা। তো আমি তিনোটা সুন্নতর কথা কইছি না? 1 নম্বরে কসর করা, 2 নম্বরে কান্দি কাটা, 3 নম্বরে কইছি হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর সুন্নত। আল্লার নবীর সামনে হযরতে আলীর চুল ইতা জাংড়া মুইট চুল আছিল, এক বান বিড়ি লুকাইলিলে সিফা বাদি তুকাইয়া বার করার ভাগ অইলো না, অলা চুল মুইট আছিল। তে ইতা বায় ফরজ গোসলর পানি হানারই বড় মুশকিল মুসিবত আছিল। পানির বড় মাঙ্গা আছিল, এক বোতল, এক গ্লাস পানি দিয়া অজু করা লাগছে কুনুবেলা। আমরা তো জমজমাইয়া পানি ছাড়ি, পানিরও হিসাব দেওয়া লাগবো আল্লার দরবারো। এরলাগি পানি ছাড়তেও হুশ করিয়া যতখান দরকার প্রয়োজন অতখান ছাড়তায়, এর বেশ পানিও ছাড়তায় না। তো পানির বড় মাঙ্গা আছিল। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু জাংড়া মুইট চুল কাটিয়া, আপনারা বালা যারা গেছইন তারা দেখছইন, এখনো আছে হাবশি মানুষর মাথাত ইলা চুল, লুয়ার চিরন্দি মাথা আছড়ে, আর না আছড়িতো পারে না। লুয়ার চিরন্দি মাথা আছড়াইয়া নে, একটা কুকুড়া গেরগেরা চুল আর ঠাসা মারা চুল। তো ইতা কান্দি কাটা চুল রাখিয়ারলে ইতা তো আর প্লাস্টিকর চিরইনে জারতা না, ইতা ভাঙ্গে টুকরা টুকরা অইযিবো। স্টিলর চুল দি আছে, চিরন্দি আছড়ে। হযরতে আলীর মাথাত অলা চুল আছিল, তাইন কামাইলিছইন চুল, কামাইয়া আইয়া নবীর সামনে উবাইছইন, আল্লার নবীয়ে মাতছইন না কুনতা। বুঝা গেছে, السكوت تدل على الرضا, আনামাতি বওয়ায় বুঝা গেছে আল্লার নবীও রাজি আছইন ই চুলর উপরে। অউগু অইলো হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর সুন্নত। আর হি দুইটার কথা আল্লার নবীয়ে কইছইন যেন কান্দি কাটা রাখো, আর রাখতায় পারো না। الإسلام يسر لا عسر, ইসলাম ধর্ম আসান, বুঝলে, না বুঝলে বড় কঠিন। আর না হইরো ডুবাত, মুলা ডুবাত পড়িয়া হাতরিবায়। না বুঝলে মুলা ডুবাত পড়িয়া হাতরিবায়, মুলা ডুবাত পড়িয়া ইনো আরক মাহাত্ম্য আছে। চন্দনী ডাট, চন্দনী উঠিছে, বেটা গেছে রাইত কাল যার, গিয়া দেখে পানিয়ে দলা অই রইছে ইগেলা। আর আসলে কুয়া পড়ছে মুলার ফুলর উপরে, মুলার ফুল তো সাদা, আর মুলা বাইন করছে বেটার ফুলর উপরে পানি পড়ছে, আর চন্দনীর ফর পড়ছে, দলা সফেদ লাগের। গিয়াও কাপড় চোপড় আটাইয়া জুম্মুরি পানিত পড়িয়া দেখে দলা অনিত খালি গড়াগড়ি করে। অইলে তো দলা অনিবি। অগু অইলো ই বেটায় অউ না জানার কারণে, জানলে অসুবিধাত পড়লো না অনে। জানছে না, এরলাগি পড়িয়া হাবুডুবু খার। এরলাগি জানতায়, এরপরে মানতায়। আল্লার নবীর তরিকাখান জানতায়। আল্লার নবীয়ে অউ চুল রাখার কথা কইছইন, কান্দি কাটা চুল 1 নম্বর, 2 নম্বরে অউ কসর করা, আর 3 নম্বরে ইগু অইলো হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু। এগুরে চুল রাখইন, কসর করইন, খান ঠিক আছে, কসর করইন, কিন্তু অবায় আইল খাসা দিয়া, অবায় কন্ডিশন ধরাইয়া, মানে আইল খাসা দিয়া যদি ধরিলাইন, আইল খাসা দেওয়া চিনছইন নি? কসর করিয়া ফালাই দিছো, আর বিলেট লাগতো পারে না। বিলেট লাগাইয়া দিলে খাসা দিলাও, তে তোমার খাসা দেওয়া আদায় অইবো, সুন্নত আদায় অইতো নায়। সুন্নত আদায় করতে অইলে কাঞ্চিতে তা লয়, কসর করি বাট্টি করি ফালাইতে। 2 নম্বর অইলো নাকর চুল, নাকো কত গেছা চুল আছে, ইকসাইন্তর কিতা করতে খান, বিলেট দি কাটিলতায় নি? তে কিলা কাটিতায়? কাঞ্চি দি কাটিলো। কাঞ্চি দি নি? কইলে দরদ পড়ি দিবা কি? কাঞ্চিও না, বিলেটও না, বিলেট দি নাক কাটি ফালাই দিবা। আর কাঞ্চি দিও কাটতা না, গড়ছি বানাই ফালাই দিবা। এরে হুরিয়া ফালাইতায় না, ইকসাইন্তরে, নাকেদি চউখেদি পানি ছুটি দিবো, এরলাগি হুরিয়াও ফালাইতায় না। কাঞ্চি দি বাট্টি বাট্টি করি, ছোটো কাঞ্চি দিয়া কাটিয়া ফালাই দেওয়া সুন্নত। 3 নম্বরে নাকো চুল আছে, নাকর লামাত মুছ কতখান আছে, আছে নি? মুছ রাখাও সুন্নত, রাখতায় পারবায়, কাটতায়ও পারবায়। ও রাখতে গিয়া গল্লা ঘুরাই দেও যুদি, মুছর গল্লা ঘুরাও, তে সুন্নত আদায় অইতো নায়। মুছ রাখতে অইলে আপনে অলা কতর করিয়া বাট্টি করি রাখতে অইবো, যে মুছে পানি খাইতে অসুবিধা করতো নায়, যে মুছে আপনার দেখতে গল্লা লাখান দেখা যায় না, অলা মুছ রাখতায় পারো। আর কাটতে কাটিলিতায় একবারে মাটির লগে লাগাইয়া, অউ মাটির লগে কাটাইতায় করি বিলেট লাগাইয়া ফুছিলতায় নি? বিলেট লাগাইয়া ফুছা সুন্নত নায়, কাঞ্চি দি কাটিয়া বাট্টি করা সুন্নত। কও সুবহানাল্লাহ। কাঞ্চি দি কাটা সুন্নত। এরপরে অইলো এর লামাত কত গুছি দাড়ি দিছইন আল্লাহ তাআলায়। অউ দাড় থাকি অউ দাড় পর্যন্ত দাড়ি রাখা সুন্নত। অউ দাড় থাকি অউ দাড় পর্যন্ত। দাড় মানে কবজা। অউ কবজার থাকি অউ কবজা পর্যন্ত দাড়ি রাখা সুন্নত। কতখান? 4 আঙ্গুল কমসে কম। এর আগ পর্যন্ত বাট্টি করিলে যদি গছগছি দেখাইয়া, ইটা স্টাইল আদায় অইবো, সুন্নত আদায় অইতো নায়। অউ 4 আঙ্গুল ফুরার পরে আপনার সুন্নত আদায় অইবো। 4 আঙ্গুল ফুরাইতায়, অখন কই এক যুগর চুল আছে, দাড়ি আছে, অবায়দি আনিয়া আর চুকা করি অবায় বার করইন, বার করইন নি? ইটা স্টাইল আদায় কররা। আরো গুরু আছইন, অউ কচর কথা মানে দাড়ি অন্তরে অতখান অন্ত খামাইয়া হেগলা জুলুফ রাখে। ইগুর জুলুফ নায়, জুলুম। তুমার নফসর উপরে জুলুম করলায় তুমি। তুমার নফসর উপরে জুলুম করছো। আল্লার নবীয়ে না করছইন যেখান অখান করলায়, তুমি খামাইলায়। আর এরপরে রাখি দিলায়, যেখান রাখবার কথা কইছইন না, ইখান তো দরকার নাই, অখান তুমি রাখলায়। এরলাগি দাড়ি রাখতায় অউ চতুর্দিকে 4 আঙ্গুল দাড়ি অইতো, কমসে কম 4 আঙ্গুল দাড়ি অইতো। অগু অইলো সুন্নত আদায় অইবো। এরপরে আল্লাহ রব্বুল আলামিনর, আল্লাহ তাআলায় এই বডির মধ্যে এই যে চুল লইয়া বেটাগিরি আর দাড়ি লইয়া বেটাগিরি কররায়, ইতা বউত মানুষ আছে ইলা তার মুখো দাড়ি উঠছে না, জীবনেও দাড়ি উঠছে না। ইলা এক মুহাদ্দিস আছলা ছত্রপুরী হুজুর, আপনারা দেখছইন না, সাত গরুদি শিন্নি করছইন, এরপরেও দাড়ি একটাও উঠছে না, না ই দাড়ি বুড়া অইয়ারলে কিন্তু ই দাড়ি দেখছইন, অউ ফিরিলরি হানাইর ফারার মাছ না পাইলে ইছাও সার কইন যেন, ঘুরি ফিরি শেষ মুহূর্তে দেখা যায় বুড়া অওয়ার পরে চামড়া যখন কুচ অইযায়, তখন দাড়ি না থাকলে এক বুড়া বেটি লাখান লাগে, একবারে হাছা কইয়ার ইতা। বেটিন্তর মুখো লাখান লাগে, চামড়া কুচ অইয়ারলে। এরলাগি ইতা থাকতে দাম দেও। আল্লাহ তাআলায় যখন জোয়ানকি দিছে, দাড়ি রাখার সুযোগ দিছে আল্লাহ তাআলায়, রাখউক্কা অখন দাড়ি গেছাইন, 4 আঙ্গুল সুন্নত হিসাবে রাখউক্কা। আল্লাহ তাআলায় তৌফিক দেউক। 1 নম্বরে মাথার চুল, 2 নম্বরে নাকর ভিতর, 3 নম্বরে মুছ, 4 নম্বরে দাড়ি, 5 নম্বরে বগলর ভিতরে চুল কত গেছে। আছে না নাই? বউতর মনে মনে খালি শরমাইরা, ইতা কিতা কইন? কইয়ার ইতা, তুমার বাপেও কইয়া আইতা না, তুমার মায়েও কইয়া আইতা না। ইতা অনো হিকিয়া যাইতায় গি। বগলর ভিতরে কত গুছি চুল আছে, ইখান কিতা করতায়? কাঞ্চি দি কাটতায় নি? কিতা চাপ অকল? বিলেট দি নি? বিলেট দি কাটা দিলে তে গছ গছা অইয়া গরছি লাখান অইযিবো। এরলাগি ই বগলর চুল ইখান হুরিয়া ফালাইতায়। সুন্নত অইলো হুরিয়া ফালানি। অলা আপনে কইলে, "হুজুর, ইতা তো গরছি লাখান অইগেছে।" ইতা গরছি তো তুমি বানাইছো, গেরগেরা তুমি বানাইছো। কামাইতে কামাইতে ইখান তোরে গরছি, এক সেদি বাঁশর লাখান বানাই ফালাইছো। অউ যেন দাড়ি, অতা কামানির পরে, 4-5 দিন পরে কচি বাইচ্চা এগু আর কুলো দিয়া দেখিও। অগুরে যখন মায়াউয়া দে, তখন পয়লা দিবা দে, আর হে যে গরছির ফাড় খায়, অখান খালি বিগবিগি করে আর কান্দো লইতে চায় না। ইতা গরছি তো তুমি বানাইছো কামাইতে কামাইতে, এরলাগি গরছি বানাইও না। বগলর ইখান হুরিয়া ফালানি সুন্নত। বগলর চুল হুরিয়া ফালানি সুন্নত। তো 1 নম্বরে কইছি মাথার চুল, 2 নম্বরে নাক, 3 নম্বরে মুছ, 4 নম্বরে দাড়ি, 5 নম্বরে বগলর ভিতর, 6 নম্বরে কত গুছি চুল আছে নাভির নিচে। কিতা বা? 6 নম্বরে কত গুছি চুল আছে নাভির নিচে, ইখান কিতা করতায়? ইতা কামাইয়া ফালাইতায়। সাপ্তাত ফালাও, 15 দিনো ফালাও, 20 দিনো ফালাও, 1 মাসো ফালাও, 35 দিনো ফালাও, 40-র উপরে গেলে খবর আছে। 40 দিনর উপরে গেলে খবর আছে, নমাজ রোজাত ইবাদত ইতা ক্ষতিকর দেখা দিবো। এরলাগিয়া আপনে 35 দিনর, 40 দিনর ভিতরে জেরে নাফ, নাভির নিচ ইখান কামাইয়া ফালাই দিতায়। অইলো ছয় জাতর চুল। ক জাত চুল কইছি, কইতা পারবা নি অনো? ছয় জাতর চুলর নাম ধরছি। 7 নম্বর চুল অইলো বুকুর মঝে আছে চুল, আতর বাহাত আছে চুল, পাও আছে চুল, উরাতো আছে চুল, আছে না নাই? ইতা যে হালতো আছে, অউ হালতো ছাড়ি দিতায়। অন আল্লাহ রব্বুল আলামিনে কুন জাগার চুলরে কিলা রাখতা, আল্লায় হিগেলা জানইন। জানইন না, জানইন না? জানইন। দাড়ি লাম্বা অইন না অয় না? মাথার চুল লাম্বা অয় না অয় না? অলা যদি বুকুর গেছান করি দিতা, আতর গেছান করি দিতা, তে পুরা মতে এক ভাল্লুকর লাখান অইগেলা। এরলাগি আল্লায় কুন গেছান কিলা রাখতা, ইখান তো আপনে আত দিতায় না, ইখান কামাইতায় না, রাখতায় না, ধরতায় না, ইলা হুরিয়াও ফালাইতায় না। একটায় পাওর বাখার চুল হুরি বিলের দি চাচিলায়, আতর চুল চাচিয়া ফালাই দে। এরলাগি ইতা সুন্নত নায়। সুন্নত যে তরিকাগুলা, অউ তরিকাগুলা কইলাম। আল্লাহ রব্বুল আলামিনে আপনাইন্তরে আমরারে প্রত্যেকরে আল্লাহর নবীর সুন্নতর উপরে আমল করার তৌফিক দান করুক, আমিন। تو کجا و سنت احمد کجا، تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا، با محمد کی بود نسبت ترا۔ তুমি কই আর নবীর সুন্নত কই? আপনে এখান আর নবীর সুন্নত আর ওখান। আর কিয়ামতর দিন আশা রাখি আমরা নবীজিয়ে শফাআত করিয়া জন্নতো লইয়া যাইতা। ও মুসলমান অকল, জানিয়া রাখো, আল্লাহর নবীর শফাআত পাইতে অইলে নবীর ইত্তেবা করিয়া চলতে অইবো, নবীর তরিকা মতো চলতে অইবো। আল্লাহ রব্বুল আলামিনে আমরারে নবীর তরিকা মতো চলার তৌফিক দান করুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. صلى الله على سيدنا ومولانا محمد وعلى آله.